Hi all, welcome back to my channel Neely's Galaxy. So I'm Dr. N. Samira. In this video we are going to know about how to write a research paper. So previous video lo we are talking about the problem identification. We have already talked about that. So in this video we are going to discuss about the about how to write a research paper. So first of all, research papers enni rakalu untayi ane chuddam. So manaki generally रीसर्च पेपर्स रेंडु रकालुगा उंटाई. सर्वे पेपर उंटुंदी, ओक रेगुलर रीसर्च पेपर उंटुंदी. सर्वे पेपर अंटे एंटी, दीनि रिव्यू पेपर अनि कूडा अंटारु. सर्वे पेपर अंटे एंटी, ई सर्वे पेपर लो एंटी अंटे मीरु लिटरेचर सर्वे चेस्तारु कदा, दानिकि संबंधिंचि अंटे मीरु लिटरेचर सर्वे लो एदैते तेलुसुकुन्नारो दानिकि संबंधिंचि मीरु ओक दानि एसेंस ओक पेपर गा वेयालनुकुंटे दानि मनं सर्वे पेपर अंटाम. इक्कड रेगुलर रीसर्च पेपर. सो मीरु प्रॉब्लम ऐडेंटिफाई चेसिन तर्वात మీరు సొల్యూషన్ ని ఫార్ములేట్ చేస్తారు. సో యువర్ కంట్రిబ్యూషన్ టువర్డ్స్ ద ఫార్ములేషన్ ఆఫ్ ద సొల్యూషన్. సో మీరు సొల్యూషన్ ని ఫార్ములేట్ చేయడానికి ఏ ఏ ప్రయత్నాలు అయితే చేశారో, వాటి రిజల్ట్స్ ఎలా అయితే వచ్చాయో, వాటిని మనం రెగ్యులర్ రీసెర్చ్ పేపర్స్ గా రిప్రజెంట్ చేస్తాం అన్నమాట. అండ్ దీస్ ఆర్ ఆల్ ద సమ్ ఇంపార్టెంట్ కంపల్సరీ సబ్ డిసిప్లైన్స్ ఇన్ ద పర్టిక్యులర్ రెస్పెక్టివ్ పేపర్స్. सो ఒక సర్వే పేపర్ తీసుకుంటే దాంట్లో సబ్ ఫీల్డ్స్ ఏమేం ఉండాలి? కంపల్సరీ అబ్స్ట్రాక్ట్ ఉండాలి, ఇంట్రొడక్షన్ ఉండాలి, లిటరేచర్ రివ్యూ, కంక్లూషన్ అండ్ రిఫరెన్సెస్. ఇది జనరల్ గా ఎలాంటి సర్వే పేపర్కైనా ఉంటాయి ఇన్ జనరల్. అలాగే ఒక రెగ్యులర్ రీసెర్చ్ పేపర్ తీసుకున్నా కూడా అబ్స్ట్రాక్ట్, ఇంట్రొడక్షన్, లిటరేచర్ రివ్యూ, మెథడాలజీ, రిజల్ట్స్ అండ్ డిస్కషన్స్, కంక్లూషన్ అండ్ రిఫరెన్సెస్, ఇవన్నీ కూడా జనరల్లీ ఎలాంటి రెగ్యులర్ రీసెర్చ్ పేపర్కైనా సరే ఇలాంటివి కంపల్సరీ ఉంటాయి అన్నమాట. सो अटे का डिपेंड्स ऑन द ऑथर, दे मे इंक्लूड सम अदर हेडिंग्स आल्सो, अदर सेक्शंस आल्सो इन ए पेपर, बट आई एम टेलिंग इन जनरल. ओके, एंड फर्स्ट कमिंग टू द एब्स्ट्रैक्ट. सर्वे पेपर लो चूद्दाम. सर्वे पेपर लो एब्स्ट्रैक्ट लो एम रास्तां? सो एब्स्ट्रैक्ट कंक्लूजन, ई रेंडु वर्ड्स चाला मंदी कंफ्यूज अवुतू उंटारु. सो रेंडु ओके रकमैन इन्फर्मेशन नि रिफ्लेक्ट चेस्तायि अनि अनुकुंटाम, बट देयर इज अ डिफरेंस. सो अब्स्ट्रैक्ट अंटे एंटंटे ब्रीफिंग अबाउट योर वर्क, योर पेपर. सो वाट इज गोइंग टू बी देयर इन द पेपर, वाट इज देयर इन द पेपर. सो ई पेपर लो मीरु एं रायबोतुन्नारु, एं चेयबोतुन्नारु, सो अलांटिवि इक्कड मनं डिस्कस चेस्तां. अंटे जनरली अब्स्ट्रैक्ट अनेदि ओक पाराग्राफ रास्तां, इट मे इंक्लूड 5 टू 6 लाइन्स आर् मोर. सो अब्स्ट्रैक्ट लो मी टापिक एंटी, अंटे मीरु देनि गुरिंचि अयिते सर्वे अंटे एंटि, ओक टापिक मीद स्टडी कदा मनं रास्तामु. सो ये टॉपिक रायबोतुन्नारु दानि गुरिंचि ओक वन अंड हाफ लाइन तो स्टार्ट चेसि ग्राड्युअल गा मीरु ई पेपर लो इंकेमेम चेप्पारु, एलांटि डिस्कस चेसारु, अलांटि ओवरऑल एसेंस रायोच्चु. सो ई पेपर लो मेमु इदि चेप्पामु चेप्पबोतुन्नामु अनि रायोच्चु अन्नमाट. कंक्लूजन कि वच्चेटप्पटिकि ई पेपर लो मेमु इदि चेप्पामु अनि रायालि. इक्कड वी आर् गोइंग टू डिस्कस दट अनि चेप्पि रास्तामु. कंक्लूजन वच्चेटप्पटिकि मेमु इदि चेप्पामु, अलागे दांतो पाटु एं रास्तामु, ओवरऑल वाट इज द टेक ओवर आफ् टेक ओवर फ्रम दिस पेपर. सो ई पेपर नुंची तीसुकोवाल्सिन टेक ओवर एंटी, वाट इज द ओवरऑल गिस्ट आफ द पेपर, वाट इज द ओवरऑल एसेंस आफ द पेपर, वाट इज द ओवरऑल आउटकम, नीकु एम अर्थमैंदि? ई पेपर मोत्तम मीरु ओक 5 6 पेजेस पेपर रासिन तर्वात दानि नुंची टेक ओवर पॉइंट एंटी अनेदि कूडा कंपल्सरी मनं कंक्लूजन लो रायालि. अंदुकने मीरु सर्वे पेपर्स कनुक स्टडी चेस्ते वेरे वाळ्ळवि, कंपल्सरी मीरु फस्ट अब्स्ट्राक्ट चदवंडि क्लियर गा, अलागे कंक्लूजन चदवंडि. आ पेपर लो एमुंदि अनेदि मीकु आल्मोस्ट अर्थमैपोयिंदि. అంటే ఆ పేపర్ ఒక అవుట్ లైన్ అనేది ఈ రెండింటి ద్వారా మనకి వచ్చేస్తుంది మోస్ట్లీ. సో కంక్లూజన్ కూడా జనరల్ గా ఒక సింగిల్ పారాగ్రాఫ్ రాస్తాము, అది కూడా జనరల్లీ 6 టు 7 లైన్స్ ఆర్ మోర్ ఉండొచ్చు అన్నమాట. నెక్స్ట్ వచ్చేటప్పటికి ఇంట్రొడక్షన్. సో ఇంట్రొడక్షన్ అనేది మినిమం ఒక 1 పేజ్ మినిమం రాస్తారు జనరల్ గా. సో ఇంట్రొడక్షన్ లోకి వచ్చేటప్పటికి మీరు ఏ ఏరియా మీద అయితే, ఏ టాపిక్ గురించి అయితే మీరు ఈ సర్వే పేపర్ రాశారో, ఆ టాపిక్ గురించి, ఆ టాపిక్ గురించి ఏంటి, వాట్ ఈస్ ద టాపిక్, అండ్ ఆ టాపిక్ మీరు ఎందుకు సెలెక్ట్ చేసుకోవాల్సి వచ్చింది, ఆ టాపిక్ లో ఏముంది అనేది బ్రీఫ్ గా ఇంట్రొడక్షన్ లో మెన్షన్ చేయాల్సి వస్తుంది. అండ్ నెక్స్ట్ లిటరేచర్ రివ్యూ. సో హియర్ కమ్స్ ద మెయిన్ సెక్షన్ ఆఫ్ యువర్ ఎంటైర్ పేపర్. సో మీ ఎంటైర్ సర్వే పేపర్ లో మెయిన్ సెక్షన్ ఏంటి అంటే లిటరేచర్ రివ్యూ. సో ఇక్కడ మీరు నేర్చుకుంది ఏదైతే ఉందో అదంతా ఈ సెక్షన్ లో మీరు మెన్షన్ చేయాలి. సో మీరు డిఫరెంట్ వేస్ లో సర్వే చేసి ఏమేమి తెలుసుకున్నారు, అంటే ఏ రీసెర్చర్ ఏ విషయము చెప్తున్నాడు, ఆ పర్టికులర్ డొమైన్ గురించి ఏ రీసెర్చర్ ఏం చెప్పాడు, అంటే మీరు ఇక్కడ ఏం మెన్షన్ చేయాలి, రీసెర్చర్ నేమ్ మెన్షన్ చేయాలి, వాళ్ళ పేపర్ గురించి
డీటెయిల్స్ మెన్షన్ చేయాలి అంటే దాన్నే మనం సైటేషన్ అంటాం సో ఇక్కడ మనం ఒక రీసెర్చర్ ని మెన్షన్ చేసినప్పుడు సైటేషన్ కూడా మెన్షన్ చేయాలి సైటేషన్ ఇవ్వాలి సో వాళ్ళ పేపర్ ని సైట్ చేసి వాళ్ళ గురించి చెప్పాలి ఈ సైటేషన్ అంటే ఏంటి అనేది నేను మీకు వేరే జూమ్ లో చూపిస్తాను క్లియర్ గా ఎలా సైట్ చేయాలి రిఫరెన్సెస్ ని ఎలా యాడ్ చేయాలి అనేది నేను వేరే వీడియోలో చూపిస్తాను సో ఇక్కడ ఏం చేయాలి అంటే సపోజ్ మీరు ఒక 40 రీసెర్చ్ పేపర్స్ గురించి ఇక్కడ మీరు మాట్లాడాలనుకుంటే ప్రతి రీసెర్చ్ పేపర్ ఆ ఆథర్ నేమ్ మెన్షన్ చేసి దానికి ఒక సైటేషన్ మెన్షన్ చేసి వాళ్ళు ఏం చెప్పారు ఆ పేపర్ లో వాళ్ళు ఏం చెప్పారో మీరు మెన్షన్ చేయాలి సో కొంతమంది ఏం చేస్తారంటే ఆథర్స్ ఈ లిటరేచర్ రివ్యూ సెక్షన్ ని పారాగ్రాఫ్ వైజ్ రాసుకుంటారు కొంతమంది ఏం చేస్తారంటే ఒక టాబ్లర్ ఫార్మెట్ లో రాసుకుంటారు అంటే ఒక టేబుల్ మెన్షన్ చేసేసి సో లిస్ట్ ఆఫ్ ఆల్ ఆథర్ నేమ్స్ అలాగే నెక్స్ట్ కాలమ్ లో వాళ్ళ వర్క్ డీటెయిల్స్ ఇస్తారు లేదు అంటే పారాగ్రాఫ్ వైజ్ కూడా ఇవ్వచ్చు సో అదంతా కూడా అంటే మీరు చేసిన సర్వే మొత్తం కూడా ఇక్కడ రిఫ్లెక్ట్ అవుతుంది అండ్ నెక్స్ట్ కంక్లూజన్ ఇందాక చెప్పుకున్నాం అండ్ నెక్స్ట్ రిఫరెన్సెస్ సో రిఫరెన్సెస్ అంటే ఏంటి త్రూఅవుట్ యువర్ పేపర్ మీరు పేపర్ మొత్తంలో ఏ ఇన్ఫర్మేషన్ అయితే మెన్షన్ చేశారో ఎక్కడెక్కడైతే సైటేషన్స్ మెన్షన్ చేశారో ప్రతి సైటేషన్ ఈ రిఫరెన్సెస్ లో రిఫ్లెక్ట్ అవుతుంది సో దీనికి కూడా నేను ఇంకొక వీడియో తీసి చూపిస్తాను సో దిస్ ఇస్ ఆల్ అబౌట్ ద సర్వే పేపర్ రీసెర్చ్ పేపర్ రెగ్యులర్ రీసెర్చ్ పేపర్ కి వచ్చేటప్పటికి ఈ ఫీల్డ్స్ అన్ని ఉంటాయని చెప్పుకున్నాం కదా అగైన్ సేమ్ దీంట్లో అబ్స్ట్రాక్ట్ అంటే ఏం చేయాలి అబ్స్ట్రాక్ట్ కంక్లూజన్ ఈ రెండింటి గురించి ఫస్ట్ చెప్పుకుందాం ఇక్కడ కూడా అంతే అబ్స్ట్రాక్ట్ కంక్లూజన్ ఒక సింగిల్ పారా సరిపోతుంది 6 to 7 లైన్స్ మినిమం ఉండాలి తర్వాత అబ్స్ట్రాక్ట్ కంక్లూజన్ కి ఇంకొక మెయిన్ గా ఏం చెప్తుంది అంటే అబ్స్ట్రాక్ట్ ఏంటి వాట్ ఈస్ గోయింగ్ టు డూ హియర్ ఇన్ దిస్ వర్క్ అండ్ కంక్లూజన్ ఏం చెప్తుంది వాట్ ఈస్ డన్ ఇన్ దిస్ పేపర్ ఈ పేపర్ లో మేము ఏం చెప్పాము అండ్ వాట్ ఈస్ ద ఫైనల్ టేక్ ఓవర్ ఆఫ్ దిస్ పేపర్ అనేది కంక్లూషన్ చెప్తుంది ఫైనల్ టేక్ ఓవర్ ఆఫ్ ద పేపర్ అనేది కంక్లూషన్ చెప్తుంది అండ్ నెక్స్ట్ ఇంట్రొడక్షన్ సో ఇక్కడ కూడా ఇంట్రొడక్షన్ వచ్చేటప్పటికి మినిమమ్ ఒక 1 పేజ్ ఉంటుంది అలాగే సేమ్ థింగ్ ఇక్కడ కూడా డొమైన్ గురించి చెప్తూ అంటే దేని మీద అయితే మీరు ఈ పేపర్ రాశారో మీరు మీ స్పెసిఫిక్ ఏరియా ఆఫ్ ఇంట్రెస్ట్ ఏంటి మీరు తీసుకున్న సబ్ డొమైన్ ఏంటి మీ మీ ఐడెంటిఫైడ్ ప్రాబ్లం ఏంటి సో ఈ మూడింటి గురించి బ్రాడ్ గా మనం ఇంట్రొడక్షన్ లో మాట్లాడతాం అంటే ఫస్ట్ డొమైన్ గురించి చెప్తారు ఒక పారాలో నెక్స్ట్ సబ్ డొమైన్ గురించి చెప్తారు ఇంకొక పారాగ్రాఫ్ లో నెక్స్ట్ మీరు ఐడెంటిఫై చేసిన ప్రాబ్లం గురించి చెప్తారు ఇంకొక పారాగ్రాఫ్ లో సో అలా గ్రాడ్యువల్ గా బ్రాడ్ రేంజ్ నుంచి స్పెసిఫిక్ టు యువర్ ప్రాబ్లం గ్రాడ్యువల్ గా అలా కనెక్ట్ చేసుకుంటూ గ్రాడ్యువల్ గా పారాగ్రాఫ్స్ ని కనెక్ట్ చేసుకుంటూ పారాస్ అన్ని అలా పడేసినట్టు ఉండకూడదు సో కనెక్టివిటీ అనేది వెరీ ఇంపార్టెంట్ సో ఆ టాపిక్స్ అన్నింటినీ కనెక్ట్ చేసుకుంటూ మీరు మీ పర్టికులర్ ఏరియా ఆఫ్ ప్రాబ్లమ్ మీ పర్టికులర్ ప్రాబ్లం దగ్గరికి ఈ స్టోరీని తీసుకువెళ్ళాలి అండ్ లాస్ట్ పారాగ్రాఫ్ లో కంపల్సరీ ఇంట్రొడక్షన్ లో లాస్ట్ పారాగ్రాఫ్ లో ఆర్గనైజేషన్ ఆఫ్ ద పేపర్ గురించి మాట్లాడాలి అంటే రిమైనింగ్ సెక్షన్స్ ఏవైతే ఉన్నాయో అవి ఎలా ఉన్నాయి అంటే నెక్స్ట్ సెక్షన్ టాకింగ్ అబౌట్ ద లిటరేచర్ రివ్యూ అండ్ ఆఫ్టర్ దట్ ఐఎమ్ టాకింగ్ అబౌట్ ద మెథడాలజీ అండ్ ఆఫ్టర్ దట్ ఐఎమ్ టాకింగ్ అబౌట్ ద రిజల్ట్స్ అండ్ డిస్కషన్స్ అండ్ ఆఫ్టర్ దట్ ఐఎమ్ టాకింగ్ అబౌట్ ద కంక్లూజన్ సో ఇలా ఆర్గనైజేషన్ ఆఫ్ ద పేపర్ రిమైనింగ్ పేపర్ అంటే ఇంట్రొడక్షన్ తర్వాత నుంచి రిమైనింగ్ పేపర్ ఎలా ఆర్గనైజ్ అయ్యిందో అదంతా కూడా జనరల్ గా మనం ఇంట్రొడక్షన్ లాస్ట్ పారాగ్రాఫ్ లో మెన్షన్ చేస్తాం అండ్ నెక్స్ట్ లిటరేచర్ రివ్యూ సో లిటరేచర్ రివ్యూ ఏంటి ఇది సర్వే పేపర్ కాదు కదా ఇక్కడ కూడా లిటరేచర్ రివ్యూ అన్నామేంటి అంటే మీరు ఈ పర్టికులర్ ఇదంతా ఏంటి చెప్పాను నేను ఒక రెగ్యులర్ రీసెర్చ్ పేపర్ అంటే ఇట్ ఈస్ ఎ పార్ట్ ఆఫ్ సొల్యూషన్ ఫార్ములేటెడ్ ఫర్ ఏ ఐడెంటిఫైడ్ రీసెర్చ్ ప్రాబ్లమ్ మీరు ఐడెంటిఫై చేసిన రీసెర్చ్ ప్రాబ్లమ్ కి ఇది ఒక సమ్ పార్ట్ ఆఫ్ సొల్యూషన్ ఇది కూడా సో మరి ఆ సొల్యూషన్ ని మీరు ఐడెంటిఫై చేశారు ఫార్ములేట్ చేశారు అంటే దానికి కొంత సమ్ లిటరేచర్ రివ్యూ సపోర్ట్ మీరు తీసుకొని ఉంటారు ఆ పర్టికులర్ సొల్యూషన్ ని ఫార్ములేట్ చేయడానికి మీరు కొంత సర్వే చేసి ఉంటారు సో ఆ సర్వే ఎసెన్స్ ఇక్కడ రాయాలి ఏ రీసెర్చర్స్ ఎలాంటి సొల్యూషన్ ని ప్రపోజ్ చేశారు లేదా అంటే వాళ్ళు ఎలా ప్రాబ్లమ్ ని సాల్వ్ చేశారు లేదా అంటే వాళ్ళు ఎలా కంట్రిబ్యూట్ చేశారు ఆ ప్రాబ్లమ్ కి ఆ ఏరియాకి వాళ్ళు ఎలా కంట్రిబ్యూట్ చేశారు వాళ్ళ రిజల్ట్స్ ఎలా ఉన్నాయి వాళ్ళ దాంట్లో ఏదైనా మైనస్ ఉందా అప్రిషియేట్ చేయదగిన విషయం ఉందా మనం తీసుకోవాల్సిన పాయింట్ ఉందా సో అలా మనం పారాగ్రాఫ్ వైజ్ దీన్ని మెన్షన్ చేస్తూ వస్తాం నెక్స్ట్ మెథడాలజీ సో హియర్ కమ్స్ యువర్ యాక్చువల్ వర్క్ హియర్ మెథడాలజీ అండ్ రిజల్ట్స్ అండ్ డిస్కషన్స్ సో ఇక్కడ మీరు ఆ రీసెర్చ్ ప్రాబ్లమ్ ని ఫార్ములేట్ చేయడానికి మీరు ప్రపోజ్ చేసిన మెథడాలజీ ఏంటి మీరు ఏ ప్రొసీజర్ ఫాలో అయ్యారు సొల్యూషన్ ని ఫార్ములేట్ చేయడానికి అదంతా ఇక్కడ మనం మెన్షన్ చేస్తాం నెక్స్ట్ రిజల్ట్స్ అండ్ డిస్కషన్స్ సో మీకు ఈ మెథడాలజీ ఫాలో అవడం వల్ల రిజల్ట్స్ ఎలా వచ్చినాయి దాని గురించి అనాలిసిస్
అలాగే యు కెన్ ఆల్సో రైట్ కంపారేటివ్ స్టడీ హియర్. సో మిగతా వాళ్ళు ఎవరైతే ఎగ్జిస్టింగ్ రీసెర్చర్స్ ఉన్నారో, సేమ్ ప్రాబ్లమ్ మీద వర్కౌట్ చేసిన వాళ్ళు, వాళ్ళకి ఎలా వచ్చినాయి రిజల్ట్స్, మీ రిజల్ట్స్ ఎలా వచ్చినాయి, అండ్ ఇన్ విచ్ వే యువర్ రిజల్ట్స్ ఆర్ బెటర్ దాన్ దోస్ రిజల్ట్స్, ఇవన్నీ కూడా ఇక్కడ మనం మెన్షన్ చేస్తాం. అండ్ నెక్స్ట్ కమింగ్ టు ద కంక్లూజన్, ఇన్ ద సేమ్ వే లాస్ట్ ఇక్కడ ఈ సెక్షన్ లో చెప్పినట్టుగా ఇక్కడ కూడా కంక్లూజన్ అంటే వాట్ ఈస్ దేర్, వాట్ ఈస్ వీ నీడ్ టు రైట్ అబౌట్ ద వర్క్ డన్ ఇన్ దిస్ పేపర్ అండ్ ఆల్సో ద టేక్ ఓవర్ పాయింట్ ఫ్రమ్ దిస్ పేపర్ అండ్ ఆల్సో ద రిఫరెన్సెస్. సో ఎలాంటి పేపర్స్ అయితే మీరు పైన సైట్ చేశారో వాటి లిస్ట్ అంతా ఇక్కడ మనం యాడ్ చేస్తాం. సో దిస్ ఈస్ ఆల్ అబౌట్ ద రెగ్యులర్ రీసెర్చ్ పేపర్ అండ్ ద సర్వే పేపర్. అండ్ వన్ మోర్ థింగ్ ఈస్ అబ్స్ట్రాక్ట్ తర్వాత ఒక చిన్న సెక్షన్ ఉంటుంది, అదేంటంటే కీవర్డ్స్. సో ప్రతి పేపర్ లో ఎలాంటి పేపర్ అయినా సరే, బోత్ ఇన్ సర్వే పేపర్ ఆర్ రెగ్యులర్ రీసెర్చ్ పేపర్, అబ్స్ట్రాక్ట్ తర్వాత కీవర్డ్స్ అనేవి ఉంటాయి అన్నమాట. ఆ కీవర్డ్స్ లో ఏముంటాయంటే మీ అంటే మీ పేపర్ లో సమ్ ఇంపార్టెంట్ టర్మ్స్ ని మనం అక్కడ మెన్షన్ చేయాలి. సో మీ పేపర్ దేని గురించి అంటే దాంట్లో ఏమేమి ఉంటాయి జనరల్ గా అంటే మీరు మీ డొమైన్, సబ్ డొమైన్, మీ ప్రాబ్లమ్, మీ సొల్యూషన్ సంబంధించిన కీవర్డ్స్ అలాంటివన్నీ ఇవ్వచ్చు. అలాంటివి దేనికి హెల్ప్ అవుతాయంటే మీ పేపర్ ఇంటర్నెట్ సోర్స్ లో సెర్చ్ లో ఈజీగా ఐడెంటిఫై అవడానికి ఆ కీవర్డ్స్ హెల్ప్ అవుతాయి. సో దిస్ ఇస్ ఆల్ అబౌట్ టుడేస్ సెషన్, హౌ టు రైట్ ఏ రీసెర్చ్ పేపర్. సో వీ విల్ క్యాచ్ అప్ ఇన్ ద నెక్స్ట్ వీడియోస్ విత్ అనదర్ ఇంట్రెస్టింగ్ టాపిక్. థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో.